హాయ్ ఫ్రెండ్స్, ఈ వీడియో కంటిన్యూషన్ ఆఫ్ ద ప్రీవియస్ వీడియో అండి. వెల్కమ్ టు ఎస్పీఎస్ లాగ్స్. మనం జలుబుని ఎలా నివారణ చేసుకోవాలి, ఎలాంటి మందులు వాడాలి, అందులో ఎలాంటి కెమికల్స్ ఉండాలి అన్నది మనం చూసాం కదండి. అలాగే జలుబుని కొన్ని చిట్కాలు అనేటివి మనం చూద్దామండి. అలాగే మెడిసిన్తో పాటు చిట్కాలు కూడా ప్రయోగించుదాం, ఎంతో ఉపయోగకరం. సో ఒక రకంగా జలుబుని తగ్గించే మనం ఇంట్లో కొన్ని చిట్కాలు ఉన్నాయండి. సో సీజన్ మారినప్పుడు ముందుగా వచ్చే మనకు ఆరోగ్య సమస్యలే మెయిన్గా జలుబు కదండి. సో జలుబు వచ్చిందంటే చాలు ఒక పట్టాన అది వదలదు. ఒక సామెత ఉందండి, జలుబుకి ట్యాబ్లెట్స్ వస్తే వారం రోజుల్లో తగ్గుతుంది, వేసుకోకపోతే 7 రోజుల్లో తగ్గుతుందని చెబుతారు. అంటే జలుబు వస్తే ట్యాబ్లెట్స్ వేయకపోయినా అది తగ్గాల్సిన టైంలోనే తగ్గుతుంది. జలుబు వచ్చిందంటే చాలు, దీంతో పాటు తలనొప్పి, దగ్గు, తుమ్ములు ఒక దాని తర్వాత మరొకటి ఇలా సమస్యలు వస్తూనే ఉంటాయి. ఇలా ఇబ్బందులు పెట్టే జలుబుని కేవలం అతి తక్కువ సమయంలో తగ్గించే నాకు దొరికిన ఇన్ఫర్మేషన్లో మీకు కొంచెం పాస్ చేస్తున్నానండి. కొన్ని ఇంటి చిట్కాలు ఒకసారి నేను చెప్తాను, చాలా జాగ్రత్తగా వినండి. మంచి ఇన్ఫర్మేషన్, తప్పకుండా పాటించండి ఈ చిట్కాలు. సో మనం జలుబు చేసినప్పుడు సాధారణంగా నీటిని అలానే తాగకుండా కొంచెం గోరువెచ్చగా చేసుకొని తాగండి. జలుబు నుంచి కాస్త ఉపశమనం కలుగుతుంది. నెక్స్ట్, అదేవిధంగా అదే వేడి నీటిల్లో తేనె నిమ్మరసం కలిపి తాగండి. కోల్డ్ ఆల్మోస్ట్ తగ్గే అవకాశాలు ఉంటాయి. అప్పుడప్పుడు అదే నీటిల్లో దాల్చిన పొడి కూడా కలిపి దాల్చిన పొడి కొంచెం యాడ్ చేసి కూడా తీసుకోండి. దానివల్ల కూడా మీకు కొద్దిగా రిలాక్సేషన్ తగ్గుతుంది. ఇంకా ఆవిరి పట్టడం వల్ల మంచి ఉపశమనం కూడా ఉంటుంది. దీనివల్ల మూసుకుపోయిన ముక్కు రంధ్రాలు తెరుచుకుపోతాయి, చాలా రిలీఫ్గా ఉంటుంది. అయితే ఆవిరి పట్టేటప్పుడు కేవలం వేడి నీటితో కాకుండా అందులో కాస్త పసుపు, ఈ జెండు బామ్ ఇవి ఉంటాయి కదా, మీరు ఏ బామ్ వాడితే అది కొంచెం వేసుకోండి. వీటితో పాటు యూకలిప్టస్ ఆయిల్ కూడా వేస్తే మంచి ఫలితాలు అనేది మీకు రిలాక్సేషన్గా ఉంటుంది. వేడి పాలల్లో కాసింత పసుపు కలుపుకొని తాగండి. ఈ చిట్కా రాత్రి వేళల్లో బాగా ఎఫెక్టివ్గా పనిచేస్తుందండి. దగ్గు కూడా నయం అవుతుంది. ఇలా చేయడం వల్ల నిద్ర లేని సమస్య కూడా దూరం అవుతుంది. పసుపులోని యాక్చువల్గా యాంటీబయోటిక్ అనేది ఉంటుంది, అందుకే మీకు జలుబుకునే ఒక రవ్వ రిలాక్సేషన్ అనేది దొరుకుతుంది. ఇంకోటి, జలుబుతో బాధపడే వాళ్ళు కూడా ఎక్కువగా శాతం అల్లం టీ తాగడం వల్ల మంచి ఉపశమనం ఉంటుంది. ఎలాగో కషాయాలు తాగేస్తున్నాం కదండి, మార్నింగ్ లేచిన వెంటనే ఈవినింగ్ అలా ఎవరికి తోచినట్టు వాళ్ళు ఈ కరోనా టైంలో అల్లం టీ కూడా తాగండి, వల్ల మంచి ఉపశమనం ఉంటుంది అల్లంలోనే. ఎందుకంటే దాంట్లో గుణాలు ఉన్నాయి. జలుబు వల్ల వచ్చే దగ్గుని కూడా తగ్గిస్తుంది. కాబట్టి రెగ్యులర్గా అల్లంతో చేసిన టీ తాగడం అలవాటు లేని వాళ్ళు కూడా అలవాటు చేసుకోండి. ఇది రెగ్యులర్ టీలో అయినా సరే వేసుకోవచ్చు. వేడి నీటిని మరిగించి అందులో అల్లం ముక్కలు లేదా రసం వేసి నిమ్మరసం దాంట్లో తేనె కలిపి చివరగా పుదీనా ఆకులు కూడా వేసి తాగేయండి. చాలా హ్యాపీగా ఉంటుంది. మీరు పనులు కూడా చకచకా చేసేయచ్చు. ఇంకోటి, జలుబు ఉన్న వాళ్ళు తులసిని తీసుకోవడం వల్ల కూడా మంచి ఫలితం ఉంటుంది. తులసి ఆకులు, రాక్ సాల్ట్ ఉంటుంది, ఇది ఏమంటారు, దొడ్డుప్పు కలిపి నమిలి ఆ రసాన్ని మింగండి. ఇలా చేయడం వల్ల జలుబు కూడా తగ్గుతుంది. లాభం కూడా మనకి ఒంటికి, నోటి నుంచి వచ్చే దుర్వాసన కూడా తగ్గిపోతుంది అన్నమాట. మిరియాల పాలు తాగిన జలుబు త్వరగా తగ్గుతుంది. ఇంకా బార్లీ నీళ్ళు, ఇది ఒక కప్పు నీటిలో ఒక స్పూన్ బార్లీ గింజలను వేసి బాగా మరిగించి వడకట్టి అందులో కొంచెం నిమ్మరసం కూడా కలిపి వడగట్టప్పుడు తాగండి. అంటే ఒక కప్పు నీటిలో ఒక స్పూన్ బార్లీ గింజలు వేసి కొంచెం నిమ్మరసం వేసి అది తాగండి. మ్యాక్సిమం ఫలితం అయితే ఉంటుంది. ఇంకా వాము, దగ్గు వదలలేదనుకోండి, ఇంకో చిట్కా అండి ఇది. నాకు ఇది చూసినప్పుడు దగ్గుకు సంబంధించిన చిట్కా కూడా కనిపించింది, మీకు అందుకే చెప్దామని అనుకున్నాను. వాముని బాగా నమలండి. దగ్గు వదలకుండా ఎక్కువగా వస్తుంది అనుకోండి, అలా నమిలి ఆ రసాన్ని మింగడం వల్ల కూడా మీకు కొంచెం దగ్గు మ్యాక్సిమం దూరం అవుతుంది. కర్పూరంతో కూడా ఫలితాన్ని ఇస్తుంది. జలుబుతో బాధపడేవాడు కర్పూరం వాసన చూసిన మంచి ఫలితం ఉంటుంది. మీకు ఆల్రెడీ కాఫ్ వీడియోలో మీకు చెప్పాను. చిన్నపిల్లలకు కూడా సరే, వాళ్ళు పడుకున్నప్పుడు వాసన అనేది డైరెక్ట్ ముక్కు దగ్గర పెడితే వాళ్ళు పీల్చరు, అటు ఇటు కదులుతూ ఉంటారు కాబట్టి వాళ్ళు పీల్చరు. మీరు బాడీ అంతా రాసేయండి కర్పూరంతో, కొద్దిగా ఆయిల్ కలిపేసి
బాగా మ్యాష్ చేసి మొత్తం బాడీ అంతా వేయండి, బాగా ఇదవుతుంది. ఇంకా నీటిలో కర్పూరం వేసి ఆవిరి పట్టినా కూడా మంచి ఫలితమే ఉంటుంది. లేదా దానిమ్మ ఆకులు నలిపి చూసిన మంచి ఫలితం ఉంటుందండి. ఇంకా సూప్స్ తీసుకోండి వేడివేడిగా. మరి వేడివేడి సూప్స్ తాగడం వల్ల కూడా జలుబు త్వరగా తగ్గుతుంది. ముఖ్యంగా హాట్ అండ్ సోర్ వంటి సూప్స్ తీసుకోవడం వల్ల ఊపిరితిత్తుల్లో కూడా ఏమన్నా చేరినది ఏమంటే శ్లేష్మం అంటారు కదా, అది కూడా తగ్గుతుంది. వీటిలో పాటు వెల్లుల్లి అల్లం వేసి తయారు చేసిన వెజిటేబుల్ సూప్ తాగిన సూపర్ ఉంటుంది, అలాగే హాయిగా కూడా ఉంటుందండి. అంతేకాకుండా అందులో ఆర్గానిక్ బెల్లం, అల్లం, మిరియాలు, ఇంక ఇది పిప్పళ్ళు వీటన్నిటిని నీటిలో వేసి మరిగించి ఆ నీటిని తాగండి. ఇలా చేయడం వల్ల మంచి ఫలితం ఉంటుంది. అంటే మీరు వచ్చినప్పుడు ట్రై చేయండి. సో మనము జలుబుకు పాటించే ఈ చిట్కాలు అందరికీ ఒకేలా ఉండవండి. ఇవన్నీ ఇప్పుడు నేను చెప్పేటివన్నీ మంచి చిట్కాలు, బెస్ట్ చిట్కాలు, చాలామంది వాడి రిజల్ట్స్ వచ్చిన చిట్కాలు. తప్పకుండా మీకు జలుబు వచ్చినప్పుడు ఇందులో 1-2 వాడేయకండి, అన్ని చిట్కాలు వాడండి, ఖచ్చితంగా తగ్గుతుంది. కానీ ఇవి అందరికీ ఒకేలా ఉండవు, వయసును బట్టి కూడా ఉంటాయి. పెద్దలు వాడే చిట్కాలు చిన్నవారిపై ఉపయోగించకూడదు, ఎందుకంటే వారికి అన్నీ సరిపోవు, అది ఖచ్చితంగా గమనించాలి. అందుకే దగ్గు జలుబు వచ్చినప్పుడు కర్పూరము ఆయిల్తో వేయండి, బాగా తగ్గుతుంది. 2-3 రోజులైనా సరే పూయండి. పడుకునేటప్పుడు ఇంకా మంచిగా ఉంటుంది. చల్లని ప్రదేశంలో అస్సలు ఉండకూడదు, దీనివల్ల కూడా జలుబు ఎక్కువయ్యే ప్రమాదం ఉంటుంది. ఏసీల కింద ఉంటాం కదా, దానివల్ల ఈ మన సమస్య అంతా. విటమిన్ డి అందుకే ఉండదు. మనకి ఎండ ఎక్కడ ఉంటుందండి, జాబులు చేస్తా ఇంట్లో ఏసీలే కదా. బయటకు వెళ్తే మార్నింగ్ ఎండకి మనకి విటమిన్ డి అనేది చాలా అవసరం, అది లేదు. సో జలుబు చేసినప్పుడు ఈ పనులు చేయకపోవడమే మంచిది. సో జలుబు ఉన్నప్పుడు రాత్రి సమయాల్లో చల్లని పదార్థాలు తినొద్దు. బ్రెడ్, బిస్కెట్స్, మైదాపిండితో చేసిన ఐటమ్స్ అస్సలు తీసుకోదు. చల్లని ఐస్ క్రీమ్ జోలికి వెళ్ళకపోవడమే మంచిది. చాలామందికి అదే టైంలో నచ్చుతుంది, బట్ మీ హెల్త్ గురించి కూడా కొద్దిగా ఆలోచించాలంటే ఎక్కువ శాతం తీసుకోకుండా మెల్లమెల్లగా తగ్గించుకుంటూ వెళ్తే మీరే అది ఆపేస్తారు. సో ముఖ్యంగా చెవుల్ని కవర్ చేస్తూ ఉండాలి. ఇలా చేయడం వల్ల జలుబు వల్ల వచ్చే తలనొప్పిని కూడా కొంచెం మీరు దూరం చేసుకోవచ్చు. తలస్నానం చేసిన త్వరగా ఆరడానికి డ్రైయర్స్ వాడటం మంచిది. చలికాలం, వానాకాలం త్వరగా ఆరవు, అలాగే ఉంచేసుకున్నారనుకోండి ప్రాబ్లం అవుతుంది. కాబట్టి పర్లేదు, అలాంటప్పుడు డ్రైయర్స్ వాడినా నో ప్రాబ్లం. సో లేకపోతే తల తడిగా ఉండి జలుబు ఎక్కువయ్యే ప్రమాదం ఉంటుంది. కాబట్టి నేను డ్రైయర్స్ ఈ టైంలో వాడితే మంచిదని చెప్తున్నాను. బట్ సమ్మర్లో ఖచ్చితంగా ఎండ మనకి మంచిది, హెయిర్ ఆరిపోతుంది, అన్నిటికీ బాగుంటుంది. సో ఇవన్నీ కొన్ని బెస్ట్ చిట్కాలు, తీసుకోవాల్సిన జాగ్రత్తలు ఈ వీడియోలో చెప్పానండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, అందరికీ షేర్ చేయండి. మంచి ఇన్ఫర్మేషన్ అండి, చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్. షేర్ చేయడం వల్ల ఇదేమి ఉండదు, కంపల్సరీ వాళ్ళు తెలుసుకుంటారు. ఇంకే బోల్డంత ఇన్ఫర్మేషన్ కావాలన్నా, ఎనీ మోర్ డౌట్స్ కంపల్సరీగా నాకు కమెంట్ రూపంలో చెప్పండి, తెలియచేయండి. ఇంకా ఇలాంటి వీడియోస్ ఎన్నో కావాలంటే సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియోతో కోల్డ్ గురించి ఎండ్ అయిందండి. థ్యాంక్ యూ ఫర్ వాచింగ్.